সিলেটর ই বিখ্যাত লেটলেটা খিচুড়ি হকলরউ পছন্দ। অউ অলা আমারও খুব বেশি পছন্দ। আজকে আমি আমরার সিলেটর অউ লেটলেটা খিচুড়ি বানাইমু খুব শখ করিয়া। রমজান যাওয়ার পর পর রমজান মাসো খুব খাওয়া অইছে। রমজান মাস যাওয়ার পরে এখন আমি আজকেউ বানাইলাইমু। ইনো হকলতা রেডি করিলাইয়ার আস্তে আস্তে। লগে আছইন আমার ছোট বইন। ইনো নানি পিয়াজ, তার বাদে রসুন, কাঁচামরিচ, আদা, ইতা সবতা রেডি কররা আমার বইনে। মানে আমার ছোট বইন আমার বাড়ি বেড়ানিত আইছইন, ফাকানিত আইছইন, যেকটারে কওয়া অয় সিলেটি ভাষায়। তো কিতা, ইনো হকলতা রেডি করি নেওয়ার বাদে বাদেউ আমরা আস্তে আস্তে আর কি ইয়ে করিলাইমু। অউ এক বায়দি আমি খিচুড়ি আর কি বওয়াইলাইছি, শুধু লবণ আর হলইদ দিয়া আর কি বওয়াই দিছি চুলার মাঝে, মাটির চুলার মাঝে। তো আপনারা দেখউক্কা, লগে থাকউক্কা, আমরা থুড়া মজার ফানি ফানি থুড়া থুড়া মাত মাতিছি, অউতাও শেয়ার করিলাইয়ার। Hello guys, hello guys, আমরা আজকে কিতাবে খিচুড়ি বানাইয়ার। ইনো আমরার খেতর হুশ কর। ইনো আমরার খেতর ইয়ো, কিতাবে ইতা আদা, ইতা আমরার খেতর মরিচ, ইতা আমরার খেতর ইয়ো, ইতা গইগু। ও, তেজপাতা, ইতা রউন। আমরা গো মা, ইতা আমরা। ইতা অইলো পিয়াজ, কত পিয়াজ দিছে, চাইরটা মানে লাইছে। ইনো পটেটো, পটেটো, ইনো আমরা আজকে কিতা করতাম, লেটলেটা খিচুড়ি বানাইতাম ডিনারর লাগি আর কি। আজকে আমরা রাত্রে খিচুড়ি খাইমু, কেনে না খিচুড়ি আমরা বালা পাই মাঝে মাঝে খাইতে রাইত। সো ইখানো আম একটা আমি খাইমু, একটা খিচুড়ি দিমু, ইখান ভাববা না আপনারা। ইনো আমরার খেতর ধনিয়া পাতা, মানে বন্ডুলার ফুল। ইনো আমার বইন, ইয়ে, সাবিনা। ফোন আইছে। সাবিনা বানাইতাছে। দুই বইনে মিলিয়াও কততা মাতিয়ার, কত মজার মজার ফানি ফানি মাত মাতিয়ার। তো অখান আপনার লগে শেয়ার করিলাম মাঝে দিয়া। সবতাউ সাবিনায় রেডি কররা, আমার ছোট বইনে আর কি। আর লগে আমরা মজার মজার গপ করছি, আসিয়ার। আসলেউ আমরার খেতর হকলতাউ। আপনারা দেখউক্কা, ইনো ধনিয়া পাতা আমার গার্ডেনর, তার বাদে আদা ইতাও আমরার খেতর, তার বাদে তেজপাতাও নিজর আতে একটু আগে আর কি সন্ধ্যার সময় গিয়া তেজপাতা গাছ থাকি আনছি, একদম ফ্রেশ ফ্রেশ। তার বাদে আপনারা দেখছইন, কিতা, যেতাও দেখছইন আর কি, পিয়াজ রসুন ছাড়া আসলে ইতা ইয়রউ, খেতরউ। তো ইনো আমরা এখন কাঁচা চানাও রেডি করিয়ার কাঁচা চানা খাইমু খিচুড়ির লগে। কাঁচা চানা সবতা দিয়া, আদা উদা দিয়া যদি আপনে বানাইন, খিচুড়ির লগে খাইতে আলাদাউ এক মজা লাগে। আর ইনো নানি আমার বইনে সুন্দর করি কিতা কররা, চানারে আর কি একটু পিচকাইয়া নিয়া ইনো সুন্দর করি বানাইলাইছে। তাই আসলে খুব সুন্দর করিয়া কাঁচা চানা কিতা রেডি করতে পারে আমার বইনে, ছোট বইনে। তো আমি ইনো কিতা করছি, এক বায়দি ফ্রাই প্যানো আলুগুন ভাজিয়া নিয়া, আর আলু ভাজিয়া নিয়া যদি একটু আমি দেই আর কি, তে ওবায়দি কিতা অইবো, ও কালারটা খুব সুন্দর অইবো, আর একটা ঘ্রাণ পাইমু, সুঘ্রাণ, যেটা আসলে খিচুড়ির মাঝে দিলে খুব মজাও লাগবো। আমি এর লাগি আলু থুড়া ফ্রাই করি নিয়া দেওয়ার চেষ্টা করিয়ার। ইনো কাঁচামরিচ উরিচ দিয়া আর জুল দিয়া, পানি দিয়া আর কি, জুল দিয়া রাখি দিছি, যেহেতু খিচুড়ি তো একদম মাখা মাখা অইতে অয়। আর ইনো ফ্রোজেন করা কিতা টমেটো, টমেটো দিমু, কত সুন্দর একটা কালার আইবো, আপনারা দেখবা। তো খিচুড়ি আসলে আজকে বড় করি এক ডেগো বওয়াইছি। খিচুড়ি উচুড়ি ইতা বানাইলে একলা খাওয়া যায় না, আসলে সবে মিলিয়া খাইলে মজা লাগে। ইনো আমি বাক্কা খিচুড়িও বানাইয়ার আপনারা দেখতা পাররা ডেগ, বউত বড় ডেগ। ইনো আমি 2 পট চাউল, 1.5 পট ডাইল, তারপরে আলু তো অনেকগুলা, অনেক মশলা আসলে দিছি। সব মশলা দেওয়ার কারণে মজা অইছে খুব বেশি। ফানি ফানি মাত, এর বাদে সুন্দর সুন্দর করি আমরা কিতা মাতিছি আর জোরে জোরে হাসিছি। আপনারা অবশ্যই কিছু ভুল অইলে কিতা ক্ষমার দৃষ্টিতে দেখবা, আসলে ইগনোর করবা কিছু কিছু কথা। গফো উঠলে আমরা আসলে বাস্তবে অনেক কিছু মাতিলাই ক্যামেরার বাইরে। আর ক্যামেরাত আসলে আমরা কিতা করি না, অতটা তুলিয়া ধরি না। ইনো আসলে আমরার গফো লাগিয়া মজার মজার মাত উঠি গেছে, এর লাগিয়া আসি আসি বউত গফ করিলাইছি। তো কিছু যদি ভুল অয় আসলে আপনারা ক্ষমাও করবা। আর ইনো আমার একদম লেটলেটা খিচুড়ি যে একটা কই আমরা সিলেটি ভাষায়, ওটা রেডিও করিলাইছি। আলু উলু ইতা ফ্রাই করি দেওয়ার কারণে টমেটো দিছি লাল লাল, এর লাগি কালারটা কত সুন্দর আইছে আর অত মজা অইছে। এখন দেখিয়া এডিটিংও লাগিয়া আমার এখনো খাওয়ার ইচ্ছা জাগের। আপনারা কারা কারা ইলা একটু কিতা, একটু আর কি বদলাই বদলাই রাত্রে খাইতে ভালা পাইন, সব দিন ভাত ভালা পাইন না, ডিনারর লাগি আর কি। আমি ওলাউ খিচুড়িও বানাই, বিরিয়ানিও করি, রুটিও খাই, আবার ভাত। আসলে ভাতটাও আমরার বেশিউ চলে। তো সিলেটি লেটলেটা খিচুড়ির দাওয়াত রইল আপনারা হকলর।